నటి ఐశ్వర్య రాజేష్ తెలుగులో కాకుండా సౌత్ ఇండియన్ లాంగ్వేజెస్ అన్నిట్లో హీరోయిన్గా రాణిస్తున్నారు. తన అందం అభినయంతో తమిళ్లో వరుస ఆఫర్లతో దూసుకువెళ్తున్నారు నటి ఐశ్వర్య రాజేష్. అయితే ఐశ్వర్య రాజేష్ జనవరి 10వ తారీఖున తన 32వ బర్త్డేని జిఆర్టీ హోటల్లో గ్రాండ్గా నిర్వహించారు ఐశ్వర్య ఫ్యామిలీ. ఆమె బర్త్డేకి సినీ ప్రముఖులు, ఫ్రెండ్స్, అభిమానులు సోషల్ మీడియా వేదిక ద్వారా బెస్ట్ విషెస్ని తెలియజేశారు. ఈ వీడియో కనుక మీకు నచ్చితే సినీ సందడి ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి.